잠깐만 기다려보세요. 죄송한데 그러면 잠깐 화장실 좀 갔다 올게요. 잠깐만. 딱 이렇게 얼굴 하고 있을게요. 이제 제가 잠깐만 화장실 가면서 전화 통화를 조금 하고 오겠습니다. 솔직히 근데 이래도 이쁘잖아. 영상이야 파트너 BJ는 변호씨 같은 년 꿈깨라 그래. 뿐양부. 아니 씨발 어디서 백다리가 파트너 BJ야? 뿐양부 안 그렇습니까? 딱 기다리세요. 내가 먹방 랭킹 4위야. 기다리세요. 잠시만요. 아까 그렇다고 하던데 뿐영부 제가 먹방 랭킹 덤프리카님 다음에 4위에요. 영상이 꿈깨라고 전해주세요. 그니까 저 화장실 갔다 올 동안에 잠시만요. 아니 아직도 자? 야! 정말 지금 공지 남긴다. 못다. 할 말 다 할게. 너무 귀여워. 민호 오빠
자기야, 나 안 나오는데 부킹 대박이라고 생각한 거야? 내 방송으로 하는 거 아니라가지고. 예쁜이랑 하는 거라서. 그니까. 그래서 하는 거였어요. 그래서 조금이라도 더 들어와 주시라고. 낚여서 들어오신 분들께는 미안하지만 그렇다고요. 아, 잠깐만, 사이 오빠 계세요? 아, 오케이. 일단은 갔잖아요. 그러면은 금방 보여드릴게요. 근데 우리 솔직히 이쁜데. 문희 형님, 미안한데 그거랑 좀 달라요. 저 미안한데 그랑 좀 많이 다르거든요. 그동안 우리 소담이가 절대 생얼에서 방송을 한 번밖에 안 할 2년 동안의 이유, 저는 그동안 생얼 방송 존나 많이 했거든요. 예, 얼마나 인간적입니까? 캡처하실 거예요? 더 가까이 갈게요. 2년 속눈썹 이게 생얼일 줄 알지? 잠시만 조용. 네, 존나 이쁜데 솔직히 이뻐 소담이. 여러분들 방송이라 이런 미친 짓 하고 계신 거 아시죠? 이뻐. 응? 솔직히 눈 뜨기 전에는 다른 사람이야. 아니 솔직히 딱 얘기할게요. 이렇게 지어봤자 똑같아. 어차피 시추야. 근데 이것도 모른다고. 그래 완전. 야, 이게 왜 벌레 같은 게 여기 진짜 찐 벌레가 여기 있네. 느낌 이상해서 죄송해요. 미안해. 소담아, 보라에 비가 끌어가지고. 미안하다. 널 이렇게 망가뜨리고 싶지 않았는데. 씨발, 너도 보라 이렇게 꿈꾸니까 얼굴 낙서요? 사이 형부한테 물어볼게요. 형부랑 예쁜 형부 두 분께 물어볼게요. 얼굴 낙서 몇 개면 허용하나요? 이따 치약 바르자고요? 사이 형부, 아까 질문이 들어와가지고
사이 형부, 예쁜이 형부, 이따 그 몇 개 질문 들어와서 몇 개면 연락 허용하세요? 만두집 사장님이 물어보셨어요. 아, 진짜로. 얘가 화면에서 존나 이쁘게 나와서 다들 걔 이쁘다 하고 걔 천상계 여신인 줄 알았는데 지금 이렇게 하는 게 있잖아요. 응? 아, 그러니까. 아예. 아, 그러니까요. 아, 속눈썹 마저 하나 뗐습니다, 형부. 여기도 하나 뗄게요. 씨발. 아, 뗄게. 아, 맞잖아. 응? 화면에서 존나 이쁘게 나와가지고 다들 천상계 여신이다. 수담이가 제일 이뻐 하는데 제가 지금 커플 벗겼잖아요. 형부! 형부 말만 믿고 믿었는데, 응? 맞잖아요. 어? 아까부터 죽어 있었어, 민호 오빠. 얘, 눈과 눈 사이 조금 지가 멀다 생각해서 앞팀에서 그것처럼 이렇게 막 해가지고, 낼게. 미안하다. 염이 아니라. 아무튼. 김서우 S2님 별풍선 5개 감사합니다. 한소담 잘가. 그런 걸로 갈 수담이가 아니야. 사이 형부 이게 원하신 거였어요? 아, 진짜 원하시면 제가 이 얼굴 밤새 김서우 S2님 별풍선 5개 감사합니다. 사랑했다. 근데 아무 반응 없죠? 사이 형부 깨끗한 클렌징 부탁한다고요? 아, 사이 형부 이미 생을 보셨나 보네. 더 부탁하는 김서우 거구나. S2님 별풍선 5개 감사합니다. 서우야, 내일 발차기 하지 말고. 나는 할 게 없지. 왜냐? 나는 지금도 사이 형부가 하라는 대로 하고 있어. 맞잖아. 에이, 이거 화장 한 번 그랬다고 뭐 은퇴 방송입니까? 물론 없어지긴 해. 김서우 S2님 별풍선 5개 감사합니다. 니네 오빠 짓이다. 아니, 물론은 많이 소담이가 쌍꺼풀도 겁나 짙은 것 같고 하겠지만 여러분들 알고 보면 화장 지우면 아니긴 하거든요. 봐봐, 이렇게 했는데 쌍꺼풀 없거든. 아니, 봐봐, 자국이라도 있어야 되는데 아, 진짜 없어. 저 소담아 너무 푹 자고 있어. 라빈 오빠, 이거 킬보다는 지금 현재 소담이방 실질적 회장님께서 저한테 하시는 준리가님 별풍선 5개 감사합니다. 푹 자네 디귿듯. 준이 오빠 얼마나 피곤했으면 얘가 이렇게까지 하는데 자겠어. 만두집 사장님님 별풍선 10개 감사합니다. 매직 있나요 누나? 아니요, 만두 사장님, 이거까지는 제가 못하겠어요. 보고가 같은 년들은 원래 풍 1도 안 쏘면서 참견하는 이간질러 같은 년들이야. 서우야, 저런 같은 년들은 그냥 채팅 안 보기 눌러. 병신 같은 년들 알겠지? 병신 같은 년들 신경 쓰지 마.
뭐 찍을까요, 사이영부? 아, 저는, 만두집 사장님님 별풍선 10개 감사합니다. 사이 형님 얼굴 낙서 허락받을 수 있을까요? 김서우 S2님 별풍선 5개 감사합니다. 사이 오빠 눈썹 하나로 이어주세요. 서우야, 딱 말할게. 너도 당할 수 있어. 얘는 누구야 하는데 믹스 오빠! 그러면 소담이 96이잖아, 믹스 오빠. 한수담 방에 들어와서 얘는 누구야 하면은 믹스 오빠 왜 그래, 소담이한테. 진짜 눈물이 나온다, 진짜. 아무리 화장 전후가 다르다고 해도 믹스 오빠. 아, 그러니까 생얼 처음 봐서 그래가 존나 웃기네. 생얼 처음 봐서 그래가 존나 웃기네. 아, 믹스 오빠 작년보다 닮았는데. 믹스 오빠 왜 그래? 일부러 그런 거 맞죠? 건반 변시 같은 데나 방방부 안 되면 아플걸 접어. 개 같은 채팅 치지 말고. 아시겠죠? 수담이요? 여기 있어요. 네. 네, 여기요. 수담이 여기고요. 소란이 언니 여기요. 아이고야 해서 제가 속눈썹가 다 뗐는데도 안 일어났어요. 앵글 치워달라고요? 아, 팬분들까지 이렇게 얘기하시면 약간 삐딱하게 둘게요. 아! 사이 오빠 어떻게 해요? 잠깐만. 100,000개 나오면 눈썹 일자로 만들어주고 이마에 왕쪽으로 적어줘. 사이 오빠가 주신다는 얘기죠? 에이, 사이 형부, 저희 땅 파기 열심히 했잖아요. 10만 개도 태우시는 분이 5천 개로 땅 파기 존나 힘들었어요, 진짜. 파다 보니까 너무 땅이 기뻐가지고 밖으로 나가질 못하겠더라고요. 12시까지 기다리고 아니면 방종한다고요? 내 방송 아니야, 보스 오빠. 여기 소담이 방송이에요. 아, 화장 다 지웠는데요? 아, 그러면 제가 존나 열심히 깨울게요. 소담아! 유진아! 일어나봐. 유진아! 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 유진아, 일어나봐. 유진아! 유진아! 야! 유진아, 사이 오빠 불러. 야! 와, 진짜 개빠졌다. 키스는 죄송해요. 제가 여자한테 못해요. 소름 끼쳐가지고. 아니, 이렇게 하면 보통 일어나는데, 와, 씨, 이건 진짜 레알 무의식이야, 여러분들. 그러니까. 아, 진짜 무의식이라니까?
무의식인데 이 정도면 존나 예쁜 거임. 아, 봐봐. 소담이 옛날에 지방이식 했다고 그랬거든요? 이렇게 때렸으면 수술 부인이 일어나야 되거든. 아, 진짜 레알. 눈코 지방이식 했다고 지희가 방송에서 얘기하는데 존나 건들 정도면은, 야! 아, 진짜 레알. 야! 안 일어나? 유진아? 일어나봐. 아, 진짜. 강적이다. 수술 중이 아니라 깨울라 그랬는데 아, 네네. 와, 씨, 대박이다. 아, 진짜. 야! 야! 유진아! 유진아! 유진아, 최유진 일어나봐. 최유진! 일어나봐. 유진아! 아, 방금 눈 살쪘던 거 보셨죠? 유진아! 아, 진짜 최유진! 야! 유진아! 빨리 일어나봐. 어? 파크한테 전화 왔어. 유진아! 야! 유진아! 유진아, 최유진, 유진씨, 일어나봐. 아, 진짜 일어나봐. 일어나봐. 잠깐만, 파크한테 전화 와가지고. 받아야 된대, 지금. 유진아. 야. 아, 진짜. 와, 씨, 진짜 대박이다. 와. 여러분들, 딱 얘기 드릴게요. 소담이, 열혈분들, 소담이가 레알 잔다면, 레알 자는 거예요. 아시겠죠? 지금 제가 인증해드렸어요. 얘가 레알 잔다면 자는 거야. 아시겠죠? 소담이 열혈분들 의심 절대 제로 제가 증명해드렸습니다. 야! 유진아! 상 전후가 다르긴 하지. 시초 같은데 귀엽잖아. 근데 응? 유진아, 아이 예뻐. 눈 좀 떠봐. 유진아. 아, 여러분들, 아, 진짜로. 근데 이쁘잖아. 야, 씨, 생얼 이 정도면 존나 예쁜 거지. 뭐 내가 깨우는데 안 일어났다고 막 연예인감이 아니고 그런 거 아니잖아. 응? 그쵸, 민호 오빠? 응? 플라스틱 서저리 이거 오래됐대. 그러면 거의 내 코야. 근데 솔직히 굴욕샷이 없었어, 사랑 오빠. 유진이는 이 정도는 방방바 할 거예요. 야, 유진아! 최유진! 일어나봐. 아, 진짜 일어나봐, 유진아. 진짜, 유진아. 와, 대박이다. 여러분들, 수담이 여러분들, 진짜 사이 오빠, 뿌니 형부, 얘가 진짜 잔다 그러면 자는 거야. 보셨죠? 아, 진짜로. 나는 진짜 증명해드리는 영상을 찍는 거잖아. 그쵸? 마취한 게 아니에요. 본인이 자는 거예요. 존나 피곤해서. 그건 어쩔 수 없어요, 사이 형부. 왜냐? 웃기거든. 웃기거든? 아, 그니까, 사생 오빠! 야! 오른손인데요? 아니, 오른손이야. 아, 진짜.
봉자 잠들었는데 봐봐. 얘는 아니 봉자야. 아, 졸라 귀여워. 아, 커피 오빠. 소담이요. 진짜. 야, 소담아. 일어나봐. 진짜, 아니, 나는. BJ 사생 S2님 별풍선 5개 감사합니다. S2 사생님이 물풍선 30만 개를 선물했습니다. 반응이 없다꾸네. 진짜 레알. 사생오빠, 그런, 뻔한 구라는 하지 말자. 그래도 수삼이도 2년차 BJ인데, 개우바지. 내가 존나 뼈마를 때려도 안 일어나는 거를, 테스트. 자, 잠깐만. 여러분들, 딱 한 번만 더 할게요. 진짜, 저도, 이거 근데 내 방송 아니잖아, 근데. 소담이 동접 찍어주려고 나도 이지랄 하는 거야, 아시죠? 내 방송이었으면 진짜 껐어. 소담이 일빈이가 동접 찍으려고 이지랄 하는 거지. 아시죠? 딱 얘기할게요. 하고 싶은 말 마음껏 해. 야! 유진이 일어나! 러뷰맨님 별풍선 5개 감사합니다. 러뷰맨님이 별풍선 1000개를 선물했을까요? 역캠에 대한 환상이 깨져서 별풍선 1000개를 결제했지만 선물 안 합니다. 야, 씨발, 그러면 아무도 아니라 러브맨 같은 년아. 이럭꼬럭 할 거면 그냥 닥쳐! 어디? 보고 가요. 건빵이면 그냥 닥쳐. 병시 같은 년아. 내가 얘한테 쏜 게 한 단위로 니보다 더 많이 썼어. 한 개도 안 쓴 병신 같은 새끼. 내가 곧 얘 열혈이야. 병신 같은 년아. 거지 새끼 짜져. 씨발. 뒤지고 싶나봐. 야! 유진아. 야! 어디 씨발 거지 새끼가. 내가 곧 얘 열혈이야. 병신 같은 새끼. 어딜 지랄이야 씨발. 라고 할 뻔. 저도 착한 척 좀 할게요. 여기서 안 되면 저도 이만 들어가겠습니다. 잠깐만. 이게 렌즈 낀 건가? 여러분들 렌즈 낀 거 같아요? 많지 개많지야. 잠깐만. 렌즈 꼈으면 빼줘야 되거든. 그니까. 렌즈 원래 안 끼는 걸 알고 있는데 렌즈면은 내 봉자야. 아까부터 이 상태야. 예쁜 년들은 뭘 해도 안 망가지네 봉자야. 이 씨발 어쩌라고 맛 좀 보고 와. 병신 같은 년아. 건빵이면 씨발 닥쳐. 예, 사형부 말은 제가 들을 준비가 많이 돼 있죠. 어떻게 할까요? 삼각대까지 고정하고 말씀드릴게요. 예? 렌즈 안 낀 것 같아. 민호 오빠 근데 옛날부터 소담이가 안 꼈어. 눈이 많이 충혈되어 있습니다. 황족이라고만 적자고요? 정말요?
안 될 게 뭐가 있나? 근데 솔직히 서우야 그럴 것도 없지. 사이 오빠는 나도 그렇고 너도 그렇고 유진이가 먼저 너 괜찮아? 막 물어볼 그럴 상대는 아니긴 해. 맞잖아? 감당되시는 거죠? 막 그렇게 물어볼 깜냥에 그럴 그게 딱 아니긴 해. 맞잖아. 아니, 그니까 나 외가 아니라, 맞잖아. 자이 오빠가 얼마나 많이 신경 써주신 거 알잖아. 얘도 알 거야. 우리가 막 나서가지고 괜찮아요? 감당되시는 거죠? 할 그럴 게 아니야. 그냥 사이 오빠가 해주세요 하면은 나는 얘가 존나 자니까 해야지! 맞죠? 사이요? 조금만 기다려주세요. 소담이 가방에서 매직 꺼내오겠습니다. 찾아올게요. 준이가님 별풍선 10개 감사합니다. 화이팅! 화이팅! 그것도 맞아요, 사이 오라버니. 낙낙을 정말 가성비 있게 많이 하긴 하죠. 그건 맞습니다. 사이 형부 하지 말래도 하는 게 이 친구는 맞거든요. 유성매지 본인 코에도 그려야 고두가 고두야. 탕치기 아니고 그냥 원래 이런 거야. 자생 오빠 아니고 원래 소담이 매력이 귀여운 매력이야. 아시죠? 관심 없어. 원래 내 동생 귀여운 게 매력이야. 근데 형부가 더 잘 되길 빌어서 점 찍어달라 하시면 점 찍는 역할이 나인 거고. 그쵸? 사형부? 그래. 화 푸는 게 아니라 아니 봐봐. 화생 오빠 나는 억울해. 사이 오빠 제가 지금 소담이한테 화풀이 상대로 하는 거 같은 거 보이세요? 맞잖아. 땅 파는 거 같이 팠는데 시부래. 맞잖아. 땅 파느라 피곤한데 그럼 나는 안 피곤해? 같이 팠어. 너 딱 기다려. 주운 게 많이 그릴게요. 그건 맞아요, 사이 여러분이. 원래 풍열점 하나 더 그려주도록 할게요.
이거까지. 김서우 S2님 별풍선 5개 감사합니다. 자짤. 도이. 예. 존나 큰 짐승. 눈으로 들어가는 거 막으려고. 아씨. 미안해. 진짜. 미안해. 진짜 딱 걸려다가 나는. 눈에 들어갈까봐 액상이. 잠깐만. 괜찮아? 야, 일어나봐, 소담아. 완전 맛이 갔네. 김서우 S2님 별풍선 5개 감사합니다. 내일 은꽁이 속꽁이 보나요? 아니, 장비가 없어. 맞으면 내일 맞는 방송 킬게 해야 달게 맞을게. 어쩔 수 없지. 방송 켜서 존나 맞을게요. 준이가님 별풍선 10개 감사합니다. 진짜 이쁘잖아. 그래도 이쁘네 키키읍. 그건 맞아. 진짜 존나 예뻐. 야, 근데 일어나주면 안 돼? 아니, 유진아! 자는 거 맞아요, 동범아. 진짜, 유진아, 일어나봐. 꼼짝도 안 하네. 나 이러면 처음 봐. 아니, 보통은, 야, 유진아! 이렇게 하면 일어나는데? 형부! 얘 존나 강적이야. 아니, 이렇게. 김서우 S2님 별풍선 5개 감사합니다. 소담이 일비제밥년. 야, 그거는 서우야, 익숙해서 안 일어나. 근데 사이 형부가 아까 얘기한 거. 김서우 S2님 별풍선 5개 감사합니다. 이번 연도는 꼭 베비 따라. 예, 그럴 것도 아랑곳하지 않죠? 와, 진짜, 아니, 근데, 왜 앞잡이 턱수염이야? 쌍디누. 쌍디 같은데? 쌍디. 미안해. 감당이 안 될 게 뭐가 있지? 나는 사이 오빠가 해달라고 해서 한 거야. 맞죠, 사이 오라버니? 나한테 왜 물어봐? 응이라고 하시는데? 사이 오빠가 그러달라 해서 한 건데, 러뷰맨님 별풍선 5개 감사합니다. 별풍선 1000개를 선물하고 싶지만 이 모습을 보고 결제 실패하였습니다. 유진아! 일어나! 야! 안 일어난다, 크네. 밥이 어서. 나는 여러분들 보셨죠? 존나 일찍부터 깨웠어. 몇 시간 전부터. 나는 있잖아. 내가 막 상관 안 해. 어쨌든 얘가 일비인 지가 존나 오래돼서 일비 따라고 그냥 평균 그냥
평균 시청자 수 채우라고 내가 올해 계속 김서우 방송했는데 S2님 별풍선 5개 감사합니다. 예비잡밥년. 일비 잡밥 개가 야이 씨발 야 잡밥 이게 멍청한 년 IQ 아메바 이 씨발 야 안 일어난 딱네. 김서우 S2님 별풍선 5개 감사합니다. 낙서 언툴년. 낙서 원툴 씨발 100개도 야 너 같은 년이 어딨냐 이 야 이 병신 같은 년아 씨발 일비 만년 일비 너는 아프리카 접을 때까지 일비 개 같은 년 싫으면 일어나. 김서우 S2님 별풍선 5개 감사합니다. 술잡밥년. 그건 너잖아. 야 일어나 근데. 아니 야 소담아 빨리 일어나봐. 와. 졸기? 졸기야. 준이가님 별풍선 10개 감사합니다. 운동화 황족. 글자가 빠졌다. 아 사형부 쓸까요? 아니 민호 오빠 내가 뭐가 너무해. 나는 사형부가 하라고 해서 한 거임. 응 라고 해서 알겠습니다. 맞잖아. 나도 내가 사랑하는 동생한테 이런 거 하고 싶지 않아. 근데 어쨌든 맞잖아요. 여러분들 기다려봐. 야, 이 씨발 어떤 새끼야? 이렇게 자고 있는 소담이가 오래됐잖아. 잠깐. 쉿. 잠깐. 아 진짜. 방금 덜컹 소리 났어. 아 진짜 레알 존나 무서워. 덜컹이 아니라 에어터치님 별풍선 5개 감사합니다. 방금 계단 신고부터 해. 계단 소리 났다고 레알로. 안 끌게. 나 진짜 방금 소리 났다니까. 아 진짜 저는 약간 이런 스토킹 사건 같은 거 좀 많이 당해서 조금 약간 민감하긴 하거든요. 난 진짜 민감해 이런 거. 아 진짜 방금 그래서 막 덜컥 소리 났어 사이 오빠. 아니 왜냐면 여기서 여자 둘이서 지금 여기 빌린 사람이 우리 둘밖에 없다고 아까 방송에도 얘기했고. 그래 혹시나 해가지고 신고하면은 지금 현 이 시간에 제가 잠을 못 잡니다. 유진이는 이렇게 얘기해도 이렇게 해도 일어나지가 않고 위치는 모르겠지만 아무튼 그 주변에 찍은 걸로도 이상한 애들은 검색해서 올 수 있고 아까 방송에서 막 이렇게 비밀번호까지 아까 얘기하긴 했거든. 그래서 그런 거지. 내가 얘기한
연결해 얘기하긴 했어. 비밀번호를. 야. 아 그래. 아 진짜 레알 낫다니까. 누르는 거 진짜 낫다고. 그래 진짜 낫다고. 내가 지랄해서 어? 열지는 못했어. 근데 씨발 어떤 새끼야 하자마자 그만두고 내가 팍 갔다니까. 그러기엔 나도 무서웠어. 나도 자는 애를 지켜야 되는 여자 혼자예요, 여러분들. 나는 원래 안 열어. 이런 적이 좀 방송하기 전부터 좀 많아가지고. 아니 근데 진짜 이상한데. 응? 일기 보기에는 그 반사된 게 있어가지고 약간 네 그건 맞아요 사이형부. 이 와중에 많이 피곤합니다. 그럴 리가. 야, 많이 피곤해요. 아무리 해도 안 일어나. 나도 존나 피곤한데 방송 주인이 이렇게 자가지고 어떻게든 해보려고 일어나 있는데 야 일어나! 야 유진아. 아이 민호 오빠 그 정도로 손상될 거면 진작에 빠가 됐어요. 이거 이미 별로 안 좋아요. 내 동생이잖아. 야 이년아 나는 어떻게든 해보려고 하는데 일어나 이년아. 어? 육군이나 뭐 개뻘 같은 소리야 병신 같은 새끼야. 아 건빵한테 욕하는 4시간이 아깝네. 보스님 별풍선 5개 감사합니다. 뭐? 숑숑 우동 숑숑 냐동 숑숑 우동 숑숑 냐동 예. 콩콩 콩콩 따 콩콩 콩콩 따 콩콩 다리 콩콩 따 아 야야
牙牙，一楼那呀，一楼那呀，你金炸， 유진아, 麻姑，当张， 일어나봐. 一楼那啦。 유진아. 최유진? 일어나봐요. 예쁜 유진이. 빨리 일어나봐요. 빨리 일어나봐. 야, 유진아. 아! 아야! 유진아! 아야! 일어나봐! 아야! 씨, 너 풍열점 지운다. 아, 너 풍열점 지운다, 씨발. 야! 야, 너 지운다. 야, 유진아, 일어나봐. 일어나봐. 아, 진짜로. 잘 가면 씻고 자. 유진아. 야! 진짜 존나 잘 잔다. 여러분들, 얘가 정말 잤어 하면 정말 레알 잔 거예요. 앞으로도 이건 증거 자료로 남을 거야. 여러분들, 잤어 하면 의심하지 마시고 진짜 레알 잔 거예요. 아, 사형부 의심했었구나. 사람이 어떻게 하면 이렇게 자지? 하는 의심을 품으셨었구나. 보고 알겠죠? 레알 잔 거야. 푸원씨 어서오세요? 그니까 이게 증거 자료로 남을 거예요. 레알 존나 잘 자요. 진짜 레알 자는 거예요. 12시간 잤다, 14시간 잤다. 이렇게 해도 잡니다. 표정 변화는 조금 있지만 굴하지 않고 자요. 보스, 님 별풍선 5개 감사합니다. 유진아. 짠치기 짠치기 짠짠짠. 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 짠치기. 짠치기 짠짠짠. 아시겠죠? 자는 거예요. 힘에 뽀언니 힘에도 이 정도는 아니에요. 거의 지금 죽었어. 거의 지금 죽었어. 응? 창원아. 폐지 줍는 창원님 별풍선 5개 창원이 감사합니다. 오빠 어디요? 눈의 벌레, 벌레. 와 씨발. 와 씨발 잡았어. 나도 벌레 못 잡는데 이 미친 벌레 새끼 어딜 지금 눈에 올라와 있어. 바로 잡았습니다. 보스, 님 별풍선 5개 감사합니다. 4:35, 34 o'clock, 5:36 o'clock, 6 o'clock, 6 o'clock, 3:33, 36 o'clock, 3:36 o'clock, 8 o'clock, 5:39, 38 o'clock, 5:37, 35, 37, 36 o'clock, 8 o'clock, 6 o'clock, 8 o'clock, 6 o'clock, 4 o'clock, 6 o'clock, 4 o'clock, 5:34 o'clock, 5:34, 36 o'clock, 12:36 o'clock, 12:36 o'clock, 4 o'clock, 6 o'clock, 4 o'clock, 6 o'clock, 4:36 o'clock, 12:36 o'clock, 6 o'clock, 12:36 o'clock, 12:36 o'clock, 12:36 o'clock, 4:36 o'clock, 6 o'clock, 3:36 o'clock, 7:36 o'clock, 6 o'clock, 7:30, 7:30. 이 정도는 진짜 레알 처음 보거든요. 아 진짜 존나 처음 봐요. 아 때려도 아까부터 때리기 시작했는데 안 일어났고요. 보스 오빠 나보다 더 심해. 아 나 근데 아니 아까 진짜 레알 찝찝하거든.
뒷감당은 상관이 없어, 창원아. 너 창원이 와서 내 풀 하나도 안 해주다 딴 애들 풀 해주면서 창원 오빠 이번 주 목요일 날에는 진정 풀 좀 해줘. 저번에도 해줬는데 3번도 안 해줬네. 아니 그니까 레알 비밀번호 띡띡띡띡 하는 소리가 들렸다니까 진짜로. 나 안 취했어. 이렇게 장난 존나 치고 있는데 안 취했다니까. 안 취했어. 이렇게 하고 있는 게 지금 1시간 반째야. 진짜로. 그거는 보스 오빠 경찰에 신고해야 돼. 그래야 볼 수 있어. 아니면 못 봐. 귀엽다 귀여워. 맞아. 원래 모든 어디 CCTV나 그런 거 볼 때는 다 그런 게 있어야 돼서. 안 그러면 못 봅니다. 나 무서워. 근데 이쁘지 않아? 이렇게 했는데도 이 정도잖아. 존나 이쁜 거야. 봐봐. 진짜로. 눈사인님 별풍선 5개 감사합니다. 불은 하나만 켜고 끄고 미궁 부금 고고. 예? 무서워요. 진짜 존나 무서운데.